హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు భార్గో ట్రిక్స్. ఈరోజు టాపిక్ వచ్చేసి పీస్ గేమింగ్. చాలామందికి ఏయో గేమ్స్ ఆడతారు, తలనొప్పి వస్తుంది భయ్య. కానీ ఈ గేమ్ ఆడండి, అసలు మీకు సౌండ్ ఎఫెక్ట్ కానీ ఏమీ ఉండదు భయ్య. అస్సలు ఏమి ఉండదు భయ్య. ప్లేస్టోర్లోకి వెళ్ళి పోలీస్ చేజ్ అని సెర్చ్ చేయండి భయ్య. ఇదిగోండి, ఫస్ట్ లోగో ఇలా ఉంటుంది భయ్య. ఫస్ట్ అది ఇన్స్టాల్ చేసుకోండి భయ్య. చూడండి భయ్య, రివ్యూస్ కూడా చాలా బాగున్నాయి. ద గేమ్ ఈజ్ ఆసమ్ అలా చాలా బాగున్నాయి భయ్య. అది ఇన్స్టాల్ చేసుకుని ఓపెన్ చేయండి భయ్య. చేసాక అక్కడ ట్రయాంగిల్ షేప్లో చూడండి భయ్య. అది నొక్కితే డైరెక్ట్గా గేమ్లోకి వెళ్ళిపోవడమే భయ్య. కింద అలాగే కొంచెం గ్యారేజ్ సింబల్ ఉంది చూడండి భయ్య. అందులోకి వెళ్తే మనం బైక్ అని, కార్ అని చాలా కొనుక్కోవచ్చు భయ్య. అలా అందులో మనీ ఏం మీరు పెట్టే పని లేదు భయ్య. అందులో కాయిన్స్ వస్తే అవి ఆడుకోవడమే, నెట్తో కూడా పని లేదు. సరే, నేను ఈ వైట్ కార్ చూస్ చేసుకున్నా. మీరు రైట్కి నొక్కితే రైట్ వెళ్ళిపోద్ది, లెఫ్ట్కి నొక్కితే లెఫ్ట్ వెళ్ళిపోద్ది భయ్య. కిందకి పైకి ఏముండదు భయ్య. మీరు చేయాల్సింది ఓకే, రైట్ ఫింగర్ లెఫ్ట్ ఫింగర్తో అలా ట్యాప్ చేసుకోవడమే. సింపుల్గా స్కోర్ కూడా చేయొచ్చు భయ్య. అలా మీకు అక్కడ రెడ్ మార్క్ ఉంది కదా భయ్య, అది రెడ్ బ్లడ్ భయ్య మీది. అది మీకు హార్ట్ సింబల్స్ కొన్ని అక్కడక్కడ వస్తాయి భయ్య, అదిగోండి. అలా దాన్ని కూడా తీసుకుంటే మన బ్లడ్ మళ్ళీ ఫిల్ అయిపోద్ది భయ్య. అంతే, సేమ్ సింపుల్ గేమ్ భయ్య ఇది. ఛానల్ కొంచెం సబ్స్క్రైబ్ చేసి కొంచెం సపోర్ట్ ఇవ్వండి ఫ్రెండ్స్. అలాగే సబ్స్క్రైబ్స్తో పాటు ఒక లైక్ కూడా కొట్టండి ఫ్రెండ్స్. సింపుల్ గేమ్, ఏముండదు. అలా కంటిన్యూ వచ్చేది, అది నొక్కితే మీ ఇష్టం. నొక్కిపోయినా అక్కడ ఓకే నొక్కేసుకుంటే మళ్ళీ మీరు బ్యాక్ వచ్చేస్తుంది భయ్య. అంతే.